నమస్తే అండి. నా పేరు చంద్రమౌళి. హోలిస్టిక్ హెల్త్ ఎక్స్పర్ట్‌ని. అంటే న్యూట్రిషన్, అదేవిధంగా ప్రకృతిలో దొరికేటటువంటి వనమూలికల ఆధారంగా సహజ సిద్ధంగా వ్యాధుల నుంచి ఎలా బయటపడాలి అనే దాని మీద నేను నిరంతరం కూడా స్టడీ చేస్తూ ఉంటాను. ఎథ్నో మెడికల్ రీసెర్చ్ అంటే మన చుట్టూ అటవీ ప్రాంతంలో జరిగే వనమూలికల ఆధారంగా ఈ వైద్యం చేయడం అనేది జరుగుతుంది. దీన్ని కంప్లీట్‌గా ప్రాచీన ఆయుర్వేద గానీ, చైనీస్ మెడిసిన్ అంటే ఒక 3000, 5000 ఇయర్స్ బిఫోర్ మనకి సైన్స్ అనేది ఆవిర్భవించింది. అట్ ప్రెజెంట్ ఇప్పుడు కూడా మోడర్న్ సైన్స్‌లో కంటిన్యూస్‌గా రీసెర్చ్ అనేది జరుగుతూ వస్తుంది. సో, ప్రాచీన విధానాల్ని, మోడర్న్ సైన్స్‌ని క్రోడీకరించి ఈరోజు జనం ముందుకు మనం అనేక అంశాలను తీసుకొస్తున్నాం. సో, ఈ సైంటిఫిక్ ఎవిడెన్స్ బేస్డ్ నాలెడ్జ్‌ని మీరు తెలుసుకోవడం కోసం మన ఛానల్‌ని మీరు చూస్తూనే ఉండండి. ఇటువంటి ఆరోగ్య సమాచారాన్ని పొందండి. మీ ఇంటిలోనే మీరు వ్యాధులు బారిన పడకుండా, ఆసుపత్రుల చుట్టూ తిరగకుండా మన ఆరోగ్యాన్ని మనం ఎలా కాపాడుకోవాలి, ప్రివెన్షన్ ఈజ్ బెటర్ దెన్ క్యూర్ అనే విషయాలను కూడా మనం ఇక్కడ చర్చించుకుంటాం. చాలామంది నిరంతరము కూడా గొంతులో ఏదో ఒక కఫం, జిగట పదార్థం వస్తూనే ఉంటుంది. అది చలికాలం కానివ్వండి, వేసవి కాలం కానివ్వండి, ఏదో అనే శబ్దం చేస్తూ ఉంటారు. కారణం ఏంటంటే మనం తీసుకునేటటువంటి ఆహారంలో దోషాల వలన వాత, పిత్త, కఫ ఈ కఫ డామినెన్స్ ఏర్పడి వాళ్ళకి ఒక రకమైన ఇబ్బంది కలుగుతుంది. వీళ్ళకి దీర్ఘకాలంలో ఏమవుతుందంటే కఫ రిలేటెడ్ ప్రాబ్లమ్స్ అంటే ఈ సైనసైటిస్ కానివ్వండి, లేదా దగ్గు, మాటిమాటికి తుమ్ములు రావడం, వెంటనే జలుబు అటాక్ అవ్వడం లాంటివి జరుగుతూ ఉంటాయి. సో, బ్రీతింగ్ అనేది ఫ్రీగా ఉండదు, గురకొస్తుంది. సో, కంఫర్ట్గా ఉండదు, దానివల్ల హెడేక్ వస్తుంది. సో, ఈ ముక్కు, ఈ చుట్టూ భాగం కూడా, ముఖం అంతా కూడా టైట్గా పట్టేసినట్టు అనిపిస్తుంది. సో, ఫ్రీగా గాలి పీల్చుకోవడానికి అవకాశం ఉండదు. సో, మనకి ప్రాణాన్ని ఇచ్చేది ప్రాణవాయువు. సో, గాలి పీల్చుకునేటువంటి ఈ మార్గం అనేది క్లియర్గా లేకపోతే మనం ఒక కారు మీద, బైక్ మీద వెళ్తున్నప్పుడు రోడ్డు బాగోలేకపోతే మనం ఎంత ఇబ్బంది పడతామో, మనకి ప్రాణాన్ని నిలబెట్టే గాలిని మనం తీసుకెళ్లే మార్గం సవ్యంగా లేకపోతే మన శరీరం కూడా అంతే ఇబ్బంది పడుతుంది. సో, ఈ మ్యూకస్ని క్లియర్ చేయడానికి, దీన్ని కట్ చేసేటటువంటి ఒక ప్రాచీన రెమెడీ, మోడర్న్ సైన్స్లో ప్రూవ్ అయిన ఒక రెమెడీ మీకు చెప్తాను. దీనికోసం ఎక్కడికో పరిగెట్టాల్సిన అవసరం లేదు, ఏదో దంచుకోవాల్సిన అవసరం లేదు. మీరు ఒక మంచి ఆయుర్వేదిక్ బ్రాండ్ త్రికటు చూర్ణాన్ని అడగండి. త్రికటు అంటే అదేదో మెడిసిన్ కాదండి. త్రికటు అంటే పిప్పళ్ళు, మిరియాలు, శొంఠి వీటిని చూర్ణంగా చేసి తయారు చేసినటువంటి ఔషధమే త్రికటు. కంప్లీట్లీ అది నేచురల్. సో, దీన్ని తీసుకోండి. ఒక 10 గ్రాములు ఫస్ట్ స్టార్టింగ్లో మీరు వాడి చూడండి, మీకే అర్థమవుతుంది. సో, తీసుకొని మీరేం చేస్తారు అంటే భోజనం అయిన తర్వాత 3 పూటలు కూడా ఒక 2 గ్రాములు త్రికటు చూర్ణము, 2 గ్రాములు సైంధవ లవణము అంటే రాక్ సాల్ట్ లేదా హిమాలయన్ పింక్ సాల్ట్ అని అంటాం. సో, ఇది కూడా మనకి నేచురల్, వీలైతే గడ్డలుగా ఉండేది, పెద్ద పెద్ద గడ్డల రూపంలో ఉంటుందండి, పింక్ కలర్లో. ఇంట్లో తెచ్చి దంచుకోవచ్చు. అంత టైం లేదనుకుంటే కనుక మీరు రాక్ సాల్ట్ని మీరు డైరెక్ట్గా కూడా కొనుక్కోవచ్చు. మంచి బ్రాండ్ తీసుకోండి. సో, ఈ 2 గ్రాముల త్రికటు చూర్ణము, 2 గ్రాముల రాక్ సాల్ట్ చక్కగా కలిపేసి ఆహారం అయిపోయిన తర్వాత నోట్లో వేసేసుకోండి. దాంట్లో ఏ లిక్విడ్ ఏం కలపకండి. వేసి దాన్ని చప్పరిస్తూ మెల్లమెల్లగా మింగండి. సో, ఆహారం అయిన తర్వాత మీరు తీసుకుంటారు కాబట్టి సులభంగా ఆహారం డైజెస్ట్ అయిపోతుంది. ట్రాక్ అంతా క్లియర్ అవుతుంది. లాంగ్ టర్మ్లో ఈ కఫ డామినెన్స్ అనేది క్లియర్ అయిపోయి మీకు ఈ మ్యూకస్ రావడం అనేది ఆగిపోతుంది. సో, ఇటువంటి బ్రీతింగ్ ప్రాబ్లమ్స్ కానీ, సైనస్ రిలేటెడ్ ప్రాబ్లమ్స్ కూడా తగ్గుముఖం పడడానికి అవకాశం ఉంటుంది. కానీ ఒకటి గుర్తుంచుకోండి, చాలామంది మనకి యూట్యూబ్లో చాలా రెమెడీస్ చెప్తారు. రెమెడీస్కి సమస్య తగ్గిపోతే అందరూ కూడా సర్వైవ్ అయిపోయేవాళ్ళు. కానీ ఎందుకు చాలామంది బాధపడుతున్నారు అంటే రెమెడీస్ చేస్తున్నారు కానీ లైఫ్ స్టైల్లో మార్పులు కానీ, డైట్లో మార్పులు కానీ చేయట్లేదు. సో, ఎప్పుడైతే మీరు అవి చేయరో రోగం అనేది కంప్లీట్గా మీకు తగ్గదు. సో, మీరు లైఫ్ స్టైల్లో ఏం తప్పులు చేస్తున్నారో గుర్తుంచుకోండి. అలాగే మీరు డైట్లో ఏ తప్పులు చేస్తున్నారో గుర్తుంచుకోండి. ఈ సమాచారం తెలుసుకోవడం కోసం మన వీడియోని నిరంతరం చూస్తూ ఉండండి. ఎప్పటికప్పుడు కూడా మీకు ఎవిడెన్స్ బేస్డ్ సైన్స్ రిలేటెడ్ ఇన్ఫర్మేషన్ మీకు అందిస్తూ ఉంటాం. ఇవి చూస్తూ మీరు అప్డేట్ అవుతూ మీ జీవితాన్ని మీరు మార్చుకుంటే కనుక మీతో పాటు మీ కుటుంబం కూడా ఆరోగ్యంగా ఉండడానికి అవకాశం కలుగుతుంది. నేను గోమాత న్యూట్రిషన్ అండ్ హెల్త్ ఎడ్యుకేషన్ ద్వారా యాజ్ ఏ హోలిస్టిక్ హెల్త్ ఎక్స్పర్ట్గా న్యూట్రిషన్ని, అదేవిధంగా సహజసిద్ధంగా ప్రకృతిలో జరిగేటటువంటి వనమూలికలని ఆధారంగా ఈరోజు యునాని కానివ్వండి, హోమియో కానివ్వండి, ఆయుర్వేదం కానివ్వండి, ఏ వైద్యమైనా సరే వనమూలికల నుంచే మొదలవుతుంది.
సిద్ధా విధానాలు కానివ్వండి. సో ఇవి 5,000, 3,000 సంవత్సరాల క్రితం నుంచి ఉద్భవించినటువంటి సుశ్రుతుడు, చరకుడు చెప్పినటువంటి అంశాలని, ఆధునిక మోడర్న్ సైన్స్ మనకు చెప్తున్నటువంటి అంశాలని క్రోడీకరించి ఈరోజు జనం ముందుకి మన వాహిని మీడియా ద్వారా మీకు ఈ రెమెడీస్ని కానివ్వండి, ఈ హోలిస్టిక్ సైన్స్ని కానివ్వండి, ఎవిడెన్స్ బేస్డ్ నాలెడ్జ్ని కానీ, మీకు ఆరోగ్యానికి సంబంధించిన సమాచారాన్ని మీకు ఎప్పటికప్పుడు మేము అందిస్తూ ఉంటాం. ఈ వాహిని మీడియాలో మీరు యూట్యూబ్ ఛానల్లో చూస్తూ ఉంటే కనుక మీకు నిరంతరంగా మేము హోమ్ రెమెడీస్ నుంచి, ఇంటర్మిటెంట్ ఫాస్టింగ్ నుంచి, డయాబెటీస్, క్యాన్సర్, కిడ్నీ ఫెయిల్యూర్ ప్రివెన్షన్, వీటికి సంబంధించిన అనేక అంశాలని మనం తెలుసుకుంటాం. కాబట్టి నిరంతరం మీరు ఈ వాహిని మీడియాలో మమ్మల్ని మీరు చూడొచ్చు. అలాగే మమ్మల్ని కన్సల్ట్ చేయాలనుకుంటే కూడా ఇక్కడ ఉన్న సమాచారం ద్వారా మీరు మమ్మల్ని నేరుగా వచ్చి కన్సల్ట్ చేయొచ్చు. ఆన్లైన్లో కూడా మీరు కన్సల్టేషన్ తీసుకోవచ్చు. ఆయుర్వేద, గిరిజన మూలిక మరియు పారంపర వైద్యం చేసే ప్రతి ఒక్కరూ మా ఛానల్ ద్వారా మీ విద్యను ప్రజలకు తెలపాలనుకుంటే మా నంబర్కి కాల్ లేదా వాట్సాప్ చేయండి. మీ దగ్గర ఉన్న ఆయుర్వేద మరియు హెర్బల్ ప్రొడక్ట్స్లను మా ఛానల్ ద్వారా ప్రజల్లోకి తీసుకువెళ్తాం. స్క్రీన్పై కనిపిస్తున్న నెంబర్కి కాల్ చేయండి లేదా మీ వివరాలు మాకు మెయిల్ ద్వారా పంపండి. మా మెయిల్ ఐడి wahinimedia@gmail.com. వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. మరిన్ని వీడియోస్ కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేయండి. మీ అభిప్రాయాలు మాకు కామెంట్స్ రూపంలో చెప్పండి. మరిన్ని వీడియోస్ కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేయండి.